हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे हरे राम हरे राम हरे राम हरे। हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ అండి అందరికీ. అందరికీ కూడా ఈరోజు ఉగాది శుభాకాంక్షలు. ముందుగా నూతన సంవత్సరాదిలో మనము భగవద్గీత క్లాసును వినబోతున్నాము. నా వాయిస్ క్లియర్ గానే ఉందా మాతాజీ? హరే కృష్ణ ప్రభుజీ, క్లియర్ గానే ఉంది ప్రభుజీ. ఓకే మాతాజీ. ఏదైనా నెట్వర్క్ ఇష్యూ ఉండి వాయిస్ కానీ క్లియర్గా లేకపోతే చెప్పండి, నేను వీడియో ఆఫ్ చేస్తాను. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో రోజుకు ఒక అధ్యాయం హరే చొప్పున కృష్ణ ప్రభుజీ, వాయిస్ సరిగ్గా వినిపించట్లేదు. భగవద్గీత అవగాహన క్లాసులకి మీ అందరికీ కూడా స్వాగతం. అందరికీ అలాగే ఉందా మాతాజీ? ప్రభుజీ వాయిస్ క్లియర్ ఉంది ప్రభుజీ, డిస్టర్బెన్స్ లేదు. ఓకే. ప్రభుజీ మీది ఒకసారి నెట్వర్క్ చెక్ చేసుకోండి. అందరికీ గనక నా వాయిస్ సరిగ్గా వినపడకపోతే మెసేజ్. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం श्री राधा कृष्ण पादान् सह गणललिता श्री विशाखान्वितांश्च नमो ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे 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 कृष्ण। कृष्णा कृष्ण कृष्ण हरे हरे। हरे राम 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 हरे हरे. ఓకే, నా వాయిస్ క్లియర్గా ఉంటే ఓకే. ఏదన్నా అర్థం కాకపోతే ఎవరైనా అన్మ్యూట్ చేసుకుని చెప్పండి. ఈరోజు మనం ఏకాదశ అధ్యాయము. ఈ అధ్యాయం పేరేంటి?
విశ్వరూప సందర్శన యోగము. మనకి నిన్న ఏం చూసాం? 10వ అధ్యాయం చివరిలో భగవంతుడు యద్యద్విభూతి మత్సత్వం శ్రీమదూర్జితమేవ వా తత్తదేవావగచ్చత్వం మమ తేజోంశ సంభవం. సంపన్నులైనవి, సుందరమైనవి, మహిమ కలిగినవైన సమస్త సృష్టిలు కేవలము నా తేజస్సు యొక్క అంశ నుండి ఉద్భవించినవిగా తెలుసుకో అర్జున అని చెప్తున్నారు. అంటే ఈ సమస్తమైన జ్ఞానం యొక్క అవసరం ఏముంది? నా ఒక్క అంశ చేతనే నేను ఈ సమస్త విశ్వాన్ని వ్యాపించి పోషిస్తున్నాను అని చెప్పడం జరిగింది. అంటే ఆ యొక్క అంశ చేతనే మనం అందరం కూడా సృష్టించబడుతున్నాము, పోషించబడుతున్నాము, లయించబడుతున్నాము. అందుకే మనం నిన్న 10వ అధ్యాయంలో భగవంతుని యొక్క ఐశ్వర్యం అంటే ఆయన యొక్క విభూతుల గురించి చూసాం. ఈ 11వ అధ్యాయంలో ఏంటంటే ఏదైతే నేను చెప్పారో వాటిని మనం దర్శిస్తాం అనమాట. అందుకే విశ్వరూప దర్శన యోగం అని ఇక్కడ చెప్తున్నారు. నేను చెప్పాను కదా, 10వ అధ్యాయం థియరీ అయితే 11వ అధ్యాయము ప్రాక్టికల్స్ లాగా అన్నమాట. అంటే అతను ఏమిటి ఇప్పటి వరకు ఏం చెప్పారు అంటే 9వ అధ్యాయంలో కొన్ని చెప్పారు, 7వ అధ్యాయంలో కూడా కొన్ని విభూతులు చెప్పారు, అట్లాగే 10వ అధ్యాయంలో కూడా కొన్ని విభూతులు చెప్పారు. వాటి గురించి ఇప్పుడు ఇంకా చూపించబోతారు అనమాట. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు పలికెను, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవి విన్న తర్వాత నా మోహము ఇప్పుడు తొలగిపోయింది. భగవంతుడు చెప్పారు 10వ అధ్యాయంలో కొన్ని అంటే ఏదైతే ఇదంతా బ్రహ్మ లేకపోతే ఈ దేవి దేవతలు అందరూ కూడా మహర్షులు వీళ్ళందరూ కూడా నా నుంచే వచ్చారు అని చెప్పిన తర్వాత అక్కడ నేను అర్జునుడు ఏమని చెప్పారు? పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆహుస్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తదా అసితో దేవలో వ్యాస స్వయం చైవ బ్రవీషిమే. నీ గూర్చిన ఇదంతా కూడా ఆల్రెడీ వ్యాసదేవుడు, అసితుడు, నారదుడు వీళ్ళందరూ కూడా ఆల్రెడీ చెప్పున్నారు. మళ్ళీ ఇప్పుడే స్వయంగా నువ్వు మళ్ళీ ఇప్పుడు చెప్తున్నావు కాబట్టి నాకంతా అర్థమైపోయింది, నా మోహం అంతా తొలగిపోయింది అని ఆయన అర్జునుడు చెప్పడం జరిగింది అనమాట. తర్వాత ఇక్కడ మళ్ళీ అడుగుతున్నారు, నువ్వు నిన్న ఎప్పుడైతే ఆ ఆధ్యాత్మిక జ్ఞానాన్ని నువ్వు నాకు దయతో నాకు వివరించావు కాబట్టి నా మోహం కూడా అంతా తొలగిపోయింది అని చెప్తున్నారు. మనం కూడా ఏంటి, మన మోహం తొలగిపోతే మనం ఏమనుకుంటామంటే కష్టాలు వచ్చినప్పుడు నాకు ఎందుకు ఈ కష్టాలు వస్తున్నాయి, నేను తప్పు చేయలేదు కదా, మరి నాకు ఎందుకు ఈ కష్టాలు వస్తున్నాయి అని బాధపడుతూ ఉంటాం, నాకు దేవుడు ఎందుకు ఇలా చేస్తున్నాడు అని. అదే సుఖాలు వచ్చినప్పుడు ఏమి గుర్తుండవు. ఆ సుఖాలు వచ్చినప్పుడు కూడా మనం అడగొచ్చు, మరి నాకు ఎందుకు ఇన్ని సుఖాలు వస్తున్నాయి, నేను ఇంత పుణ్యం ఏం చేయలేదు కదా, మరి నాకు ఎందుకు ఇన్ని సుఖాలు వస్తున్నాయి అని, ఎందుకు స్వామి నాకు ఇన్ని సుఖాలు ఇచ్చావు అని మనం అడగము అనమాట. కష్టాలు వచ్చినప్పుడు మాత్రం మనం అంటూ ఉంటాం. కానీ భగవంతుడికి తెలుసు మనకి ఎప్పుడు ఏమి ఇవ్వాలి, ఎలా ఇవ్వాలి అనేది. ఆయన ఎప్పుడు కూడా మన మంచి గురించే ఆలోచిస్తూ ఉంటారు. భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా త్వత్థ కమలపత్రాక్ష మాహాత్మ్యమపి చావ్యయం. ఓ కమలనేత్రుడా, సర్వజీవుల జనన మరణాలను గురించి వివరముగా నీ నుండి విన్నాను, నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతం చేసుకున్నాను. ఆ 10వ అధ్యాయంలో వినదంతా చెప్తున్నారు. ఏవమేతద్యథార్థత్వం ఆత్మానం పరమేశ్వరం ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపం చూసినప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటున్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలనుకుంటున్నాను. అందరూ నా నుంచే వచ్చారని చెప్పారు, అట్లాగే అందరూ నేనేం చెప్పారు కదా నిన్న విభూతుల్లో. అందుకని అర్జునుడు ఏం చేస్తున్నారంటే ఇప్పుడు మన గురించి ఇప్పటి వరకు నువ్వు ఏదైతే చెప్పావో నేను దాన్ని శ్రద్ధగా విన్నాను, ఈ జగత్తులో నువ్వు ఎలా ప్రవేశించావో నాకు ఇప్పుడు చూడాలనిపిస్తుంది, విన్న తర్వాత చూడాలనిపిస్తుంది అనమాట ఆయనకి. అలా ఎందుకు అడుగుతున్నారంటే మనకి 2 విషయాలు మనకి అర్థం కావాలి. ఎందుకంటే భగవంతుడి నుంచి అర్జునుడికి ఇటువంటివి వింటూ ఉంటే, నేను చెప్పారు కదా వచనామృతం, నీ యొక్క వచనామృతం వింటే నాకు చాలా ఆనందంగా ఉంది అని, కాబట్టి ఇంకా ఆయన నుంచి వినాలని అనుకుంటున్నారు. అలాగే భవిష్యత్తులో చాలా మంది
వస్తూ ఉంటారు. నేనే దేవుణ్ణి, నేనే భగవంతుణ్ణి, నాకే మీరు ఇవి సమర్పించండి, అవి సమర్పించండి అని అంటూ ఉంటారు. మరి వాళ్ళందరినీ మనం ఏం చేయాలి? ఇట్లాగే నీ యొక్క ఐశ్వర్యాలని చూపించండి అని అడగాలన్నమాట. అందుకే మనం చూస్తాం కదా, హిరణ్యకశిపుడు, అలాగే ఇప్పుడు ఈ కలియుగంలో చాలా మంది బాబాలు నేనే భగవంతుణ్ణి అని చెప్తూ ఉంటారనమాట. వాళ్ళు ఏంటి అడిగేది? ధనము, బంగారము, ఏవో ఒకటి మన నుంచి ఆశిస్తూ ఉంటారు. వాళ్ళు నిజమైన భగవంతులు కాదు. అందుకే ఇక్కడ మనకి అందరికీ కొంత క్లారిటీ కోసం ఆ రూపాన్ని, అంటే ఆ విశ్వరూపాన్ని చూడాలని అనుకుంటున్నాను అని ఇక్కడ అర్జునుడు అడుగుతున్నారు. మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. ఓ ప్రభు, యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపమును నాకు చూపించు. నిన్న విభూతులు నువ్వు ఏవైతే చెప్పావో అవన్నీ ఒక్కసారి నీ యొక్క దర్శనం ద్వారా వాటిలో నువ్వు ఎలా ఉంటున్నామో అవన్నీ నీలో ఎలా ఉంటున్నాయో ఒక్కసారి నాకు దర్శనం ఇచ్చేలాగా చూడు స్వామి. అది కూడా ఎలాగో, ఆ సమర్థత నాకు ఉంది అని నువ్వు తను అనుకుంటే. ఆ సమర్థత నాకు లేకపోతే మళ్ళీ అది వేరే విషయం. నాకు ఆ సమర్థత ఉంది అని నువ్వు అనుకుంటే దయచేసి నాకు చూపించమంటున్నారు. అందుకే మనకి 4వ అధ్యాయంలో చెప్పారు కదా, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ. ఒక గురువుని మనం సమీపించి ఆయనకి సేవించి ఆయన్ని వినయంగా ప్రశ్నలు అడగాలి. ఇది మీరు నాకు అర్థమయ్యేలాగా చెప్తారా? నేను దానికి సమర్థుణ్ణి అనుకుంటే ఆ యొక్క సేవను నాకు ఇస్తారా? ఇట్లా అడగాలన్నమాట. అది మనం అర్జునుడు కూడా ఇక్కడ అర్జునుడు చూసి మనం తెలుసుకోవాలి. అప్పుడు భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాణి శతశోథ సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. శ్రీ భగవానుడు పలికాను, ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాల అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణములు నా యొక్క విభూతులను ఇప్పుడు చూడుము. అంటే ఏంటి? భగవంతుడు అర్జునుడు దానికి సమర్థుడు అని ఇక్కడ మనకి చెప్తున్నారు. పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తథా బహూన్యదృష్టపూర్వాణి పశ్యాశ్చర్యాణి భారత. ఓ భరత వంశీయుడా, ఆదిత్యులను అంటే 12 మంది ఉన్నారు. వాళ్ళలో నేను ఆదిత్యుణ్ణి, వసువులను 8 మంది, రుద్రులు 11 మంది, అశ్విని దేవతలు 2, మరుత్తులు 49 మంది, అలాగే ఇది వరకు ఎప్పుడు కని విని ఎరుగని అద్భుతములను కూడా నాలో చూడు అని చెప్తున్నారు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్య ద్రష్టుమిచ్చసి. ఓ గుడాకేశ, నీవు చూడాలనుకున్నది నా ఈ శరీరంలో తక్షణమే చూడు. ఇప్పుడు నీవు చూడగోరే అన్నింటినీ, భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు ఈ సార్వత్రిక రూపం చూపిస్తుంది. కదిలేవి కదలనివి అంతా ఇక్కడ పూర్తిగా ఉంది. కాబట్టి మనం కూడా విశ్వరూపాన్ని చూడాలంటే చాలా కష్టం. కానీ ఇక్కడ ఏంటంటే ఈ విశ్వరూపాన్ని మనకు ఒక పిక్చర్లోనో ఒక బొమ్మలోనో వేయడం అనేది అసాధ్యం అనమాట. కానీ కొంతవరకు ప్రయత్నం చేశారు. ఆ యొక్క పిక్చర్స్ మనం ఇక్కడ చూస్తూ ఉన్నాము. ఇంకా ఏం చెప్తున్నారు? గుడాకేశ, అర్జునుడిని గుడాకేశ అంటున్నారు. ఎందుకు? ఆయన గుడాక అంటే అజ్ఞానం, అలాగే నిద్ర అనమాట. దానికి ఈశుడు. నువ్వు అజ్ఞానాన్ని అలాగే నిద్రను జయించావు కాబట్టి అర్జునుడిని ఇక్కడ గుడాకేశ అని పిలుస్తున్నారు. అలాగే ఇంకా ఏం చెప్తున్నారు? భవిష్యత్తులో కూడా నువ్వు ఏదైతే చూడాలనుకుంటావో అవన్నీ కూడా ఇక్కడ నువ్వు చూడొచ్చు అని చెప్తున్నారు. ఆ సార్వత్రిక రూపం, ఆ విశ్వరూపం నీకు అన్నిటినీ కూడా చూపిస్తుంది. ఇలా అనమాట. ఇందాక చెప్పినవన్నీ ఇక్కడ ఈ విశ్వరూపంలో ఎన్నో చేతులు, 4 కుమారులు, దేవీ దేవతలు అందరూ కూడా ఇప్పుడు కనిపిస్తూ ఉన్నారు ఆ విశ్వరూపంలో. నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్య మే యోగమైశ్వరం. కానీ నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళ్ళతో చూడలేవు, కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. నా యొక్క మహాద్భుత వైభవమును దర్శించుము. ఆల్రెడీ ఒకసారి ఇక్కడ దివ్య చక్షులు ఎవరికి ఇచ్చారు చెప్పండి, ఎవరైనా అన్మ్యూట్ చేసుకుని.
సంజయుడికి ప్రభుజీ. హరి బోల్ మాతాజీ. మ్యూట్ చేసేసుకోండి, మళ్ళీ మ్యూట్ చేసేసుకోండి. అందుకే ఇక్కడ ఏం చెప్తున్నారు, నువ్వు నా యొక్క ఈ విశ్వరూపాన్ని నువ్వు చూడలేవు. ఎందుకు? నీవి భౌతికమైన కళ్ళు. ఆ భౌతికమైన నేత్రాలకి నేను ఈ విశ్వరూపాన్ని నీకు నువ్వు చూడలేవు కాబట్టి నేను నీకు మళ్ళీ ఇక్కడ దివ్య దృష్టిని ప్రసాదిస్తున్నాను అని. ఎందుకు అంటే మనం ఏదైనా 3D సినిమాకి వెళ్ళామనుకోండి, అక్కడ వాళ్ళు ఏమిస్తారు? 3D గ్లాసెస్ ఇస్తారు. ఎందుకు అంటే ఆ 3D వచ్చే ఆ స్క్రీన్ మీద మనం ఏదైనా చూడాలి అంటే, మనం ఈ మధ్యనే చూసాం కదా నరసింహస్వామి, అది భక్త ప్రహ్లాదుడి నరసింహస్వామిది ఒక సినిమా వచ్చింది. అది 2Dలో వచ్చింది, 3Dలో వచ్చింది అనమాట. 3Dకి వెళ్ళినప్పుడు మనకి ఏమి ఇస్తారు? వాళ్ళు 3D గ్లాసెస్ ఇస్తారనమాట. లేకపోతే ఆ ఫీలింగ్ కానీ, లేకపోతే ఆ స్క్రీన్ లేకపోతే బ్లర్ అయిపోతుంది, మనకి సరిగా కనపడదు అనమాట. కాబట్టి మనం ఏదైతే చూడాలనుకుంటున్నామో దానికి తగినట్టుగా మన దృష్టి కూడా ఉండాలి. అందుకే ఇక్కడ ఆ యొక్క దివ్య దృష్టిని ప్రసాదిస్తున్నారు భగవంతుడు. కొంతమంది అందుకే అంటూ ఉంటారు కదా, గురువులకు మాత్రమే ఎందుకు కనిపిస్తున్నారు శ్రీకృష్ణుడు, మరి మాకెందుకు కనిపించరు అని. ఎందుకంటే మనకున్నది భౌతికమైన కళ్ళు, నార్మల్ కళ్ళు. అటువంటి కళ్ళతో మనం భగవంతుణ్ణి చూడలేము. దివ్యమైన నేత్రాలతో మాత్రమే మనం భగవంతుణ్ణి చూడగలము. ఇప్పుడు సంజయుడు కూడా ఇక్కడ మాట్లాడుతున్నారు. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. అక్కడ అట్లా చెప్పిన తర్వాత విశ్వరూపాన్ని, ఆ యొక్క దివ్య చక్షులు ఇచ్చిన తర్వాత విశ్వరూపాన్ని చూపిస్తున్నారు భగవంతుడు. అది ఎలా ఉంటుంది అనేది మళ్ళీ ఇక్కడ చెప్తున్నారు. అనేక వక్త్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అర్జునుడు ఆ యొక్క విశ్వరూపంలో అనేక ముఖములు, నేత్రాలను మరియు అనేక అద్భుత దృశ్యాలను దర్శించాడు. అవి ఎన్నెన్నో దివ్యమైన ఆభరణములను మరియు అనేక రకాల దివ్య ఆయుధములను కలిగి ఉన్నాయి. ఆ స్వరూపము తన శరీరంపై అనేక మాలలను కలిగి ఉంది మరియు దివ్య సుగంధ పరిమళ భూరితమై గుబాళిస్తున్నది. మహాద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వత్రా తన ముఖముతో తనను తాను వ్యక్తపరుచుకున్నాడు. భగవంతుడు ఎలా ఉన్నాడు? అక్కడ అనేకమైన రూపాలు, అనేకమైన ముఖాలు, అనేకమైన నేత్రాలు, అలాగే అనేకమైన హస్తాలు, చేతులు, అలాగే ఆయన యొక్క దివ్య మాల్యాంబరధరం అని చెప్తున్నారు. ఆయన యొక్క మాలలు ఏదైతే ఆయన మెడలో వేసి ఉన్నాయో అవన్నీ కూడా చాలా దివ్యమైన అన్నమాట. కాబట్టి అటువంటివన్నీ అనంతమైన ఈశ్వరునిగా ఆ సర్వత్రా తన ముఖంతో ఆయన అర్జునుడికి దర్శింపజేశారు అని చెప్తున్నారు. ఇటువంటి విశ్వరూపం ఇంతకుముందు యశోదేవికి ఆ మట్టి తిన్నప్పుడు చూపిస్తారు. అది కూడా పాక్షికం, అంటే ఆ బ్రహ్మాండాలు అవన్నీ కూడా చూపించేస్తారనమాట. వెంటనే మళ్ళీ ఆవిడ భయపడిపోతుందని అదంతా కూడా ఆవిడకి గుర్తు లేకుండా చేసేస్తారు. అలాగే దుర్యోధనుడికి ఎప్పుడు ఆ రాయభారంకి వచ్చినప్పుడు అందరి సమక్షంలో పాక్షికంగా విశ్వరూపాన్ని చూపిస్తారనమాట. అది పాక్షికం మాత్రమే. కానీ ఇక్కడ మాత్రం ఫుల్ ఫ్లెడ్జ్గా, అంటే మొత్తం ఆ విశ్వరూపాన్ని సంపూర్ణంగా ఇక్కడ చూపిస్తున్నారు. అలాగే బలిచక్రవర్తికి ఆ వామనావతారంలో వచ్చినప్పుడు కూడా ఇంతింత వటుడింత అన్నట్లుగా చూపిస్తారు కదా, పెద్దవాడు అవుతారనమాట. అట్లా అక్కడ కూడా కొంత చూపిస్తారు పాక్షికంగానే. కానీ ఇక్కడ మాత్రం ఈ విశ్వరూపాన్ని పూర్తిగా చూపిస్తున్నారు. ఇదిగోండి ఇలా, అంటే ఎటు చూసినా కూడా ఆయనే కనిపిస్తూ ఉన్నారు. దివి సూర్య సహస్రస్య భవేద్యుగపదుత్థిత యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. ఏకకాలంలో ఆకాశంలో వందల వేల సూర్యులు వెలువడితే కలిగే కాంతి ఆ పరమాత్ముడి విశ్వరూప తేజస్సుకు సాటి కావచ్చు. మనకి ఒక్క సూర్యుడు ఉంటేనే మనం చూడలేమన్నమాట. సూర్యుడు వెంక మహా అయితే కొన్ని సెకండ్లు, కొన్ని మినిట్స్ అంతే. కానీ మనకున్న కళ్ళతో డైరెక్ట్గా మనం సూర్యుడిని ఎక్కువసేపు చూడలేము. అలాంటిది ఒకే సమయంలో ఆకాశంలో వందల వేల సూర్యులు కనుక ఉండుంటే అవి వచ్చే ఆ వెలుగు ఎట్లా ఉంటుందో ఈ యొక్క పరమాత్ముడి యొక్క
విశ్వరూప తేజస్సు, అంటే ఆ యొక్క తేజస్సు ఎలా ఉంది, అంత కాంతి వస్తుంది అనమాట. అన్ని వేల సూర్యులు ఎలా ఉంటే అంత కాంతి వస్తుందో అలా ఉంటుందని చెప్తున్నారు. అప్పుడు అర్జునుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని సందర్శించాడు. ఈ సమస్త ప్రపంచం కూడా ఎందుకు, మొత్తం ఆయన నుంచే వచ్చింది, ఆయనలోనే ఉందన్నమాట. కాబట్టి అదంతా కూడా అక్కడ చూస్తూ ఉన్నాడు అర్జునుడు. శ్రీకృష్ణ భగవానుడు మరియు అర్జునుడు ఇద్దరు కూడా ఎక్కడ ఉన్నారు, ఆ సంగ్రామంలో, రణ సంగ్రామంలో ఉన్నారు, రథం పైన. కానీ అర్జునుడు విశ్వరూపాన్ని చూస్తున్నాడు. ఆ యుద్ధ రంగంలో ఉన్న ఇతరులు ఎవరు దాన్ని చూడలేకపోతున్నారు. ఎందుకంటే శ్రీకృష్ణుడు దివ్య నేత్రాలు అనేవి అర్జునుడికి ఇచ్చారు కాబట్టి. మిగతా వాళ్ళకి అది కనపడదు. ఎందుకు, వాళ్ళకి ఆ ప్రాకృతికమైన అంటే భౌతికమైన కళ్ళు ఉన్నాయి. అందుకే భగవంతుని చెప్తూ ఉంటారు కదా, అనంతకోటి బ్రహ్మాండ నాయకుడు ఆయన, అన్ని బ్రహ్మాండాలకు అతనే నాయకుడు. అందుకే ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని అక్కడ అర్జునుడు చూస్తూ ఉన్నారు. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయమునకు లోనయ్యాడు. రోమములు నిక్కబొడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచుకున్నాడు. చేతులు జోడించి పరమప్రభువును ప్రార్థించడం ప్రారంభించాడు. ఇంకా ఆ యొక్క విశ్వరూపాన్ని చూసిన తర్వాత విస్మయానికి, అంటే ఆయనకి ఎంత మిరుమిట్లు గొలిపే కాంతి, ఎటు చూసినా ఎవరో ఒకరు కనిపిస్తూ ఉన్నారు. దేవి దేవతలు, లేకపోతే మృగాలు, లేకపోతే సనక సనందాదులు, వీళ్ళందరూ కూడా కనిపిస్తూ ఉన్నారు. ఎటు చూసినా కూడా చుట్టూ 360 డిగ్రీస్ అంటారు కదా, అలా. అప్పుడు అది చూసిన తర్వాత ఆయన యొక్క రోమాలు కూడా గూస్ బంప్స్ వచ్చేసాయి అనమాట. వెంటనే భగవంతుడికి నమస్కారం చేసి ఆయన తల వంచుకుని చేతులు జోడించి ఆ భగవంతుడికి ప్రార్థించడం మొదలుపెట్టారు. ఏమని, అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాం తథా భూత విశేష సంగాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ సర్వానురగాంశ దివ్యాన్. అర్జునుడు పలికెను, ఓ శ్రీకృష్ణ, నీ దేహం యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణకోటి సమూహములను, కమలము యందు కూర్చుని ఉన్న బ్రహ్మను, అలాగే శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను చూస్తున్నాను. అంటే ఆయన అందరిలోనే నేను బ్రహ్మను చూస్తున్నాను. అని ఎట్లా ఉన్నారు బ్రహ్మ కూడా, ఆయన నాభి కమలం నుంచి వచ్చిన ఆ కమలం పైన కూర్చున్న బ్రహ్మ అనమాట. అలాగే శివుణ్ణి చూస్తున్నాను, అందరు ఋషులను చూస్తున్నాను, అలాగే దివ్యమైన సర్పాలు, ఎన్నెన్నో పాములు, ఎన్నెన్నో జంతువులను చెప్పుకున్నాను కదా, అట్లా చాలా చాలా చూస్తున్నాను అని చెప్తున్నారు. అనేక బాహోదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నా అంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వేశ్వర, అంటే ఈ విశ్వానంతటికి ఈశ్వరుడా, విశ్వరూపుడా, అంటే ఆ విశ్వం మొత్తం నీ రూపమే, ఆ రూపంలోనే విశ్వం మొత్తం ఉందన్నమాట. అనేకమైన చేతులతో, చాలా చాలా చేతులు, ఉదరములతో, చాలా చాలా ఉదరాలు, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపము అన్ని నీ దేహంలో చూస్తున్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతములు నేను చూడలేకున్నాను. అన్ని ఎన్నెన్నో ముఖాలు, ఎన్నెన్నో కళ్ళు, ముఖం ఉంటే ముఖానికి మళ్ళీ కళ్ళు, ఒక్కొక్కసారి ఒక్కొక్క ముఖంలో కొన్ని ఇంకా, అంటే 2 కళ్ళే కాదు, ఇంకా చాలా కళ్ళు అట్లా ఉన్నాయి అనమాట. అటువంటి నిన్ను ఎలా చూస్తున్నారు, మళ్ళీ ఆది లేదు, మధ్యము లేదు, అంతము లేదు. అంటే చివర ఏదో కనిపెట్టలేకపోతున్నారు, మొదలు ఎక్కడి నుంచి ఉందో కనిపెట్టలేకపోతున్నారు. అసలు ఆ కనిపిస్తున్న విశ్వరూపానికి మిడిల్ ఏదనేది తెలుసుకోలేకపోతున్నారు. ఎందుకంటే ఇక్కడ చూడండి స్క్రీన్ లో కింద కూడా ఎవరెవరో ఉన్నారనమాట ఆ విశ్వం అంతా కూడా. అలాగే ఇటు ఇటు చూస్తే ఇటు ఏవేవో ఉన్నాయి, ఇటు చూస్తే ఇటు ఏవేవో ఉన్నాయి. అట్లా అందులో మధ్యమేది, అలాగే అంతమేది, అలాగే ఆది ఏది అనేది ఆయన చూడలేకపోతున్నారు. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశ వక్త్రం స్వతేజసా విశ్వమిదం తపంతం. నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు, నీ మహిమ అనంతము. అంటే ఎలా అయితే ఆయన రూపంలో ఆది మధ్య అంతము లేదో, అలాగే ఆయన రూపానికి కూడా ఆది లేదు, మధ్యం లేదు, అంతం లేదు. నీవు అనేక బాహువులు కలిగి ఉన్నావు. ఇక్కడ చూడండి ఎన్నెన్నో చేతులు. సూర్యచంద్రులు నీ నేత్రాలు. మనకి సూర్యుడు చంద్రుడు ఎలా ఉన్నారు, భగవంతుని యొక్క నేత్రాల్లాగా కనిపిస్తూ ఉన్నారు.
నీ నోటి నుండి అగ్ని జ్వలిస్తున్నది. నీ తేజస్సు చే ఈ సమస్త సృష్టిని ఉత్తేజపరుచుతున్నటువంటి నిన్ను నేను దర్శిస్తున్నాను. ఆయన నోటి నుంచి భగభగమండే అగ్ని వస్తూ ఉందన్నమాట. అదంతా కూడా అంటే అంత భయంకరంగా ఉంది. ఆ అగ్ని కూడా జ్వలిస్తూ ఉంది. ఎన్నెన్నో సర్పాలు, ఇదంతా కూడా ఎంత భయంకరంగా ఉంటుంది, అంత భయంకరంగా ఉంది. ధ్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యథితం మహాత్మన్. నీవు ఒక్కడివే అయిన ఆకాశమును, సకల లోకాలను, వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. అంటే నువ్వు ఇక్కడ ఉన్నది ఒక్కడివే, కానీ ఎలా ఉన్నాడంట? ఆకాశాన్ని అలాగే అన్ని లోకాలని, ఆ ప్రదేశం అంతా కూడా వ్యాపించేసి ఉన్నాడు. ఆయనకి ఎటు ఎటు చూసినా ఇంకేం కనపడట్లేదు ఆయనకి. ఓ మహాత్మ, నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవటం నేను గమనిస్తున్నాను. అన్ని లోకాలు కూడా భయంతో కంపిస్తున్నాయి. అమేహి త్వాం సుర సంగా విశంతి కేచిద్ భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంగాః స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు, సిద్ధులు శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు. ఇక్కడ చూస్తే దేవీ దేవతలందరూ కూడా ఆయన యొక్క విశ్వరూపాన్ని చూసి ఆయనలోకి ప్రవేశిస్తూ ఉన్నారు. కొంతమంది ఏమో భయపడిపోయి చేతులు జోడిస్తున్నారు, ఆయనకి చేతులు జోడిస్తూ భగవంతుని కీర్తిస్తున్నారు అనమాట. అలాగే కొంతమంది ఏమో ఇంకా శాంతించండి శాంతించండి అని వేదమంత్రాలు. ఎప్పుడైతే నరసింహస్వామి అవతారంలో వచ్చినప్పుడు ఆ ఉగ్ర నరసింహుడిని చూసి అందరూ భయపడిపోతూ ఉంటారు. ఆఖరికి బ్రహ్మదేవుడు కూడా భయపడిపోతూ ఉంటాడు. అప్పుడు ఆయన శాంతి మంత్రాలను చదువుతూ ప్రహ్లాదుడు మాత్రం భగవంతుడి దగ్గరికి వెళ్ళగలుగుతారనమాట. ఇది ఎలా ఉంటుంది అంటే, మనకి ఒక చిన్న పిల్లవాడు ఒక పెద్ద సింహాన్ని చూస్తే ఎలా భయపడతాడో అలా అర్జునుడు భయపడుతున్నారు. రుద్రాదిత్య వసవో ఏ చ సాధ్య విశ్వేశ్వినౌ మరుతశ్చోష్మపాశ్చ గంధర్వయక్షాసుర సిద్ధ సంగా వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వే దేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ కూడా సంభ్రమాశ్చర్యములతో నిన్నే తిలకిస్తున్నారు. అంటే అర్జునుడితో పాటు మిగతా చాలా మంది ఆయన యొక్క విశ్వరూపాన్ని దర్శించి సంభ్రమాశ్చర్యాలతో భగవంతుణ్ణే చూస్తూ ఉన్నారు. దంష్ట్రాకరాళాని చతే ముఖాని దృష్ట్వైవ కాలానల సన్నిభాని దిశో దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లు ఉన్నాయి అక్కడ. అలాగే అవి ఎలా ఉన్నాయి? భయంకరమైన నోళ్లు. అంటే ఒక్కొక్కసారి దంతాలు బయటకు వచ్చేసి విపరీతంగా ఉన్నాయి అన్నమాట. ప్రళయకాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్నిలాగా ఉన్న నిన్ను చూసిన పిదప, అంటే ఒక లావ పొంగితే ఎలా ఉంటుంది, ఒక అగ్ని మండలం ఎలా పొంగితే ఎలా ఉంటుంది, అలా ఉంది. నేను ఎక్కడ ఉన్నానో మరియు ఎక్కడికి పోవాలో మర్చిపోతున్నాను. ఒక్కొక్కసారి మనం ఏదో చిన్న చిన్న విషయాలు కన్ఫ్యూజ్ అయిపోతాం. ఎటు వెళ్ళాలో, ఎటు నుంచి వచ్చాము అని కన్ఫ్యూజ్ అయిపోతూ ఉంటాం అనమాట. అలాగే ఇక్కడ కూడా అర్జునుడు అసలు నేను ఇక్కడ ఎందుకున్నాను, నేనేం చెయ్యాలి అని మర్చిపోతున్నాడు. ఓ దేవదేవ, నీవే జగత్తుకి ఆశ్రయము, దయచేసి నా మీద కృప చూపించు. ఈ జగత్ అంతటికి ఆశ్రయం నువ్వే, కాబట్టి నాకు కూడా నువ్వే దిక్కు, దయచేసి నా మీద కృప చూపించు. వారి సహచర రాజులతో సహా ధృతరాష్ట్రుడి కుమారులందరూ, భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు, ఇంకా మన పక్షంలో ఉన్న యోధులు కూడా తలకిందులుగా నీ భయంకరమైన నోళ్ళలోనికి త్వరితగతిన ప్రవేశిస్తున్నారు. వారిలో కొందరి తలలు నీ భీకరమైన పళ్ళ మధ్యలో చితికిపోయినట్టు నేను చూస్తున్నాను. అసలు ఎంత ఘోరంగా ఉందో చూడండి. వారి యొక్క సహచర రాజులు అంటే అటువైపు ఉన్న వాళ్ళు, అలాగే ఇటువైపు ఉన్న వాళ్ళు, రెండు సేనల మధ్యలో ఉన్న వాళ్ళు, రెండు సేనల వైపు ఉన్న వాళ్ళు కూడా, అలాగే ధృతరాష్ట్రుడి కుమారులు, గొప్ప గొప్ప వీరుడైన భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు, అలాగే వాళ్ళు కాకుండా నా వైపు అంటే మన సైన్యం వైపు ఎవరైతే ఉన్నారో వీళ్ళు కూడా ఆయన యొక్క నోరలోకి చెప్పారు కదా, చాలా నోర్లు ఉన్నాయి, వాటిల్లోకి తలకిందులుగా ప్రవేశిస్తున్నారు.
అలాగే ఆ పళ్ళ మధ్యలో పడి వాళ్ళు చితికిపోతున్నాయి అనమాట. వాళ్ళ తలలు, వాళ్ళ దేహాలన్నీ కూడా చితికిపోతున్నాయి. యథా నదీనాం బహవోంబువేగాః సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోకవీర విశంతి వక్త్రాణ్యభివిజ్వలంతి. ఎన్నో నదుల నీటి ప్రవాహములన్నీ సముద్రంలోనికి ప్రవహించుచు వచ్చి కలిసి అదే ఈ ప్రవహించుచు వచ్చి కలిసిపోయినట్లు ఈ మహాయోధులందరూ నీ ప్రజ్వలించే ముఖంలోనికి ప్రవేశిస్తున్నారు. మనకి ఆ యొక్క సముద్రం నదులు కలిసి ఎలా ఉంటుంది? నదులన్నీ వెళ్ళి కలిసిపోతూ ఉంటాయి అన్నమాట సముద్రంలో. కానీ సముద్రం మాత్రం ప్రశాంతంగా ఉంటుంది. ఎన్ని నదులు వచ్చినా కూడా తొనకదనమాట. అలాగే ఈ నదులన్నీ కూడా వెళ్ళిపోయినట్లుగా ఈ మహాయోధులు, ఇందా చెప్పుకున్నటువంటి ఆ మహాయోధులు అందరూ కూడా ఆయన యొక్క ముఖాల్లోకి ప్రవేశిస్తూ ఉన్నారు. యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగాః తథైవ నాశాయ విశంతి లోకాః తవాపి వక్త్రాణి సమృద్ధ వేగాః. జ్వలించు అగ్నిలోనికి శలభాలు అంటే మిడతలు అత్యంత వేగంతో వచ్చి పడి నశించినట్లు, అంటే ఒక భగవద్మంటున్న అగ్నిలో గనక ఈ మిడతలు వెళ్తే ఎలా ఉంటుంది? పట్ పట్ పడమని దాంట్లో పడి నశించిపోతూ ఉంటాయి అన్నమాట. అట్లా ఈ వీరులందరూ కూడా నీ నోరులోనికి ప్రవేశించడము నేను చూస్తున్నాను. కాబట్టి ఈ మహాయోధులు, వీరులు ఎవరైతే ఉన్నారో వాళ్ళు కూడా భగవంతుని యొక్క ఆ నోర్లలోకి వెళ్ళిపోయి వాళ్ళు చనిపోవడం అనేది, ఆ దేహాలు నాశనం అవడం అనేది భగవంతుడు అర్జునుడు చూస్తున్నాడు. ఆఖ్యాహిమేకో భవానుగ్ర రూపో నమోస్తుతే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. ఓ దేవదేవ, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరో తెలియజేయము. ఇప్పుడు మళ్ళీ అర్జునుడు చెప్తున్నారు, అసలు ఇంతటి భీకరమైన రూపం, ఆ యొక్క విశ్వరూపం అనేది చాలా భీకరంగా ఉంది. ఆయన భయపడిపోతున్నారు. నీకు ప్రణమిల్లుతున్నాను, దయచేసి నాపై కృప చూపించండి స్వామి. అసలు మీరెవరు? నీవు దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకపోతున్నాను. కావున నీ గురించి తెలుసుకొనగోరుచున్నాను. ఆల్రెడీ భగవంతుడు నిన్నే చెప్పారు, చాలా మంది దేవతలు అలాగే మహర్షులు ఎవరు కూడా నన్ను తెలుసుకోలేకపోతున్నారు అని. వాళ్ళందరూ నాకు తెలుసు, కానీ వాళ్ళు నన్ను తెలుసుకోలేకపోతున్నారు అని. అలాగే అర్జునుడు కూడా ఇప్పుడు చెప్తున్నారు, నేను ఇప్పుడు ఏం అర్థం చేసుకోలేకపోతున్నాను, కాబట్టి నీ గురించి నేను ఇప్పుడు తెలుసుకోవాలనుకుంటున్నాను అని అడుగుతున్నారు. అప్పుడు భగవంతుడు అర్జునుడు యొక్క ఆయన పరిస్థితిని చూసి ఇప్పుడు చెప్తున్నారు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధాః. శ్రీకృష్ణ భగవానుడు పలికెను, సమస్త లోకాలను సర్వనాశనం చేసే కాలమును నేను, జనులందరినీ నశింపజేయుటకు నేను ఇక్కడికి వచ్చాను. మీరు అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులు అందరూ చంపబడతారు. అంటే ఈ సమస్త లోకాలను సర్వనాశనం చేసేది ఏంటి? కాలము, ప్రళయము. ఆ నాశనం చేసేది కూడా నేనే అని చెప్తున్నారు. అలాగే జనులందరినీ నశింపజేయడానికి వీళ్ళందరినీ ఇక్కడ ఒక చోటికి, ఒక రకంగా చెప్పాలంటే ఇదంతా భగవంతుని యొక్క ప్రణాళిక. వాళ్ళందరినీ అక్కడికి తీసుకొచ్చారు కాబట్టి అక్కడికి తీసుకొచ్చి అందరినీ కూడా అక్కడ నాశనం చేయబోతున్నారు. మీరు తప్ప, అంటే మీరు అంటే పాండవులు తప్ప ఇరువైపులో ఉన్న యోధులందరూ కూడా, మీ వైపులో ఉన్న వాళ్ళు అలాగే ఆ ధృతరాష్ట్ర పుత్రుల వైపులో ఉన్న వాళ్ళందరూ కూడా ఇక్కడ చంపబడతారు. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిన్. కాబట్టి యుద్ధ సన్నద్ధుడవై లేచి కీర్తిని పొందుము, శత్రువులను జయించి సర్వ సంపదలతో ఉన్న రాజ్యమును అనుభవించు. నా ఏర్పాటు చేవారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధములో కేవలం ఒక పనిముట్టుగా ఉండగలవు. ఇక్కడ ఇంకా ఏం చెప్తున్నారు? పాండవులు తప్ప ఇంకా అక్కడ ఎవరు మిగలరు అని చెప్తున్నారు. అందరిని నేను సంహరించడానికి ఇక్కడికి వచ్చానని చెప్పారు. ఎలా అయితే ఒక అణుబాంబుని తయారు చేసి విసిరితే ఎంత జరుగుతుందో అంతకంటే ఇంకా ఎక్కువగా ఉందన్నమాట. ఒకసారి ఆ అణుబాంబుని కనిపెట్టిన అతనే చెప్తారంట, అడుగుతారు వచ్చి, ఇంత ఘోరంగా జరిగింది కదా మీరు ఈ అణుబాంబుని వేస్తే, మరి దీనికి మీరు ఎలా ఫీల్ అవుతున్నారు అని.
ఆయన చెప్తారు, అసలు నేను ఇది ఊహించలేదు, ఇంత వినాశనం జరుగుతుందని నేను ఊహించలేదు. అందుకే భగవద్గీతలో ఆ, కృష్ణ భగవానుడు చెప్పినట్లుగా అంత ఇంత విపరీతంగా ఉంటుందని నేను అనుకోలేదు అని చెప్తారనమాట. అలాగే ఇంకా ఇక్కడ ఏం చెప్తున్నారు, ఆ ఇంతకు పూర్వమే వీళ్ళందరూ కూడా చంపబడ్డారు, నా యొక్క దాని చేత వీళ్ళందరూ చంపబడ్డారు. కాబట్టి నీ గాంధీవం ధరించి, సవ్యసాచి అంటే 2 చేతులతో కూడా యుద్ధం చేయగలడు అర్జునుడు, అందుకే ఆయనకి సవ్యసాచి అనే బిరుదు కూడా ఉంది. కాబట్టి ఓ సవ్యసాచి, నీ గాంధీవం ధరించి నువ్వు యుద్ధం చేసి వాళ్ళందరి యొక్క దేహాలని వాళ్ళందరినీ నశింపజేసి నువ్వు కీర్తిని గడించు. ఎలా? నా చేతిలో గనక నువ్వు ఒక పనిముట్టులాగా ఉంటే ఆటోమేటిక్గా నీకు ఆ కీర్తి అనేది వచ్చేస్తుంది. కాబట్టి ఇదంతా నేను చేసిన ప్లాన్. కాబట్టి నువ్వు ఈ కీర్తిని గడించడానికి అర్హుడివి. కాబట్టి నువ్వు ఈ యొక్క యుద్ధం చెయ్యాలి అని చెప్తున్నారు. ఎలా అయితే ఒక డాక్టర్ చేతిలో ఒక కత్తి ఉందనుకోండి, ఆయన దాన్ని ఎలా వాడాలి, ఎక్కడెక్కడ కట్ చేయాలి అనుకుంటే ఆయన అక్కడ కట్ చేస్తారు. అలాగే భగవంతుడు కూడా ఎక్కడెక్కడ కట్ చేయాలంటే అలా ఆ కత్తి ఎవరు అంటే అర్జునుడు అనమాట. కాబట్టి అలా నా చేతిలో ఒక పనిముట్టులాగా ఉండు, నేను ఆపరేషన్ చేయాలనుకుంటున్నాను, ఎక్కడెక్కడ కట్ చేయాలో అక్కడక్కడ నేను కట్ చేసుకుంటూ వెళ్తాను అని చెప్తున్నారు అనమాట. ఇదంతా విన్న తర్వాత మళ్ళీ అర్జునుడు చెప్తున్నారు, అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్య జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘాః. అర్జునుడు పలికాను, ఓ హృషీకేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతున్నది. రాక్షసులు భయపడి అన్ని వైపులా పారిపోతున్నారు. సిద్ధ గణాలన్నీ నీకు నమస్కరిస్తున్నాయి. నీ విషయంలో ఇదంతా సమంజసమే. అంటే నీ మహిమలను అంతా పొగుడుతూ ఆనందం పొందుతున్నారు, నిన్ను కీర్తిస్తున్నారు. అలాగే రాక్షసులేమో భయపడిపోతున్నారు. ఇదంతా ఎలా ఉంది? సమంజసమే. అంటే ఇది ఇలాగే జరగాలి, అదే కరెక్ట్ అన్నట్లుగా చెప్తున్నారు. అలాగే సిద్ధగణాలన్నీ కూడా ఆయనకి నమస్కరిస్తూ ఉన్నారు. సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాపహాసార్థమసత్కృతోసి విహారశయ్యాసన భోజనేషు ఏకోథవాప్యచ్యుత తత్సమక్షం తత్క్షామయే త్వామహమప్రమేయం. నీ మహిమలు తెలియక నిన్ను నా మిత్రుడిగా అనుకుంటూ ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యంగా అతి చనువుతో ప్రవర్తించాను. ఇదంతా తెలియక నేను నీ స్నేహితుడని అనుకుంటున్నాను కదా, కాబట్టి ఒక్కొక్కసారి ఓ కృష్ణ అని పిలిచాను, ఓ యాదవ అంటే ఆయన ఒక కులం గురించి ఆ యొక్క యదువంశంలో ఉన్నవాడు కాబట్టి ఓ యాదవ అని పిలిచాను, నువ్వు నా మిత్రుడు కాబట్టి ఓ మిత్రమా అని పిలిచాను నిర్లక్ష్యంగా. అది కూడా ఒక్కొక్కసారి చనువుతో, అంటే నువ్వు గేలి చేసి ఉండొచ్చు, లేకపోతే ఏదో ఒకటి అలా చనువుతో ప్రవర్తించుంటాను. ఆడుతున్నప్పుడు, విశ్రాంతి తీసుకుంటున్నప్పుడు, కూర్చున్నప్పుడు, భోజనం చేస్తున్నప్పుడు, మన ఇద్దరం ఏకాంతంగా ఉన్నప్పుడు, లేదా ఇతరుల సమక్షంలో కూడా నీ పట్ల హాస్యానికైనా నేను అమర్యాదతో, అంటే ఆ మర్యాద లేకుండా, లేకపోతే ఏదో మిత్రుడు అన్న ఆ యొక్క చనువుతో అమర్యాదతో ప్రవర్తించి ఉండవచ్చు. ఓ అచ్యుత, నీవు నా తప్పులన్నింటినీ మన్నించవలసిందిగా ప్రార్థిస్తున్నాను. కాబట్టి నేను చాలా చాలా ఇదంతా చేసినంతా కూడా చూస్తే ఒక రకంగా ఇప్పుడు నాకు అంతా అర్థమవుతుంది, నేనంతా కూడా చాలా తప్పు చేశాను అని బాధపడుతున్నాను. కాబట్టి వాటన్నింటినీ కూడా క్షమించవలసిందే అని ప్రార్థిస్తున్నాను అంటున్నారు. మనం చూస్తే ఇప్పటి వరకు అర్జునుడు ఎలా ఉన్నాడు? కృష్ణుని ఒక రథసారథిగా, ఒక డ్రైవర్గా ఉంచి 2 సేనల మధ్యలోకి తీసుకెళ్లి, కృష్ణ నేను ఆ ఇరు సైన్యాలని చూడాలనుకుంటున్నానని ఆర్డర్ వేశారు. తర్వాత నువ్వు నాకు నేను నీకు శరణాగతి పొందుతున్నాను, నువ్వు నాకు గురువువి, నేను నీకు శిష్యుణ్ణి, కాబట్టి నాకు ఏం చేయాలి చెప్పమన్నారు. తర్వాత ఒక మిత్రుల్లాగా సఖ్యరసంతో ఉన్నారు. అలాగే ఆ విశ్వరూపాన్ని చూసినప్పుడు అద్భుతమైన రూపాన్ని చూసి అద్భుత రసాన్ని పొందారు. అలాగే ఇప్పుడేమో ఆ యొక్క భయంకరంగా ఉంది ఆ విశ్వరూపము, దాన్ని చూసిన తర్వాత దాస్యరసం, అంటే నేను నీకు దాసుణ్ణి, నేను ఇంత గొప్ప ఇది చూసి నేను అసలు ఏమేమి చేయాలో నాకు అర్థం కావట్లేదు అంటున్నారు. మనం కూడా చూడొచ్చు, సపోజ్ మన ఇంట్లో ఎవరైనా ఒక సిఐడి ఆఫీసర్ ఏదో మనకు ఒక సేవకుల్లాగానో, ఒక పని మనిషిలాగానో మన ఇంటికి వచ్చారు, లేకపోతే ఏదో ఒక చిన్ననాటి మిత్రులాగా మనకి చిన్నప్పుడు ఎప్పుడో చూసాము, మీ మిత్రుడిని నేను అని వచ్చారనుకోండి. సరే, వాళ్ళతో మనం ఎలా ఉంటాం? కొన్ని రోజుల తర్వాతనో, కొన్ని సంవత్సరాల తర్వాతనో వాళ్ళు తెలిసింది మన ఇంట్లో పని వాళ్ళు కాదు,
అతను మన మిత్రుడు కాదు, అతను ఒక సిఐడి ఆఫీసర్ అని తెలిసిన తర్వాత ఏమంటాం? క్షమించాలి, నేను మీ పట్ల ఏదైనా చేసి ఉంటే నాకు తెలియదు కాబట్టి నేను అలా చేశాను అన్నట్లుగా. కాబట్టి మనం వెంటనే సారీ అండి, అది మా తప్పు అయిపోయింది, మీరు నా బాల్యమిత్రుడు అని చెప్పారు కాబట్టి నేను అలాగే అనుకున్నాను, మా ఇంట్లో పనిచేయడానికి వచ్చారు కాబట్టి నేను అలాగే అనుకున్నాను అని మనం కూడా పశ్చాత్తాపడతాం, లేకపోతే బాధపడతాం, లేదా భయపడతాం కూడా. ఇట్లా ఉందన్నమాట అర్జునుడి యొక్క పరిస్థితి. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ న త్వత్సమోస్తి అభ్యతికః కుతోన్యో లోకత్రయప్యప్రతిమ ప్రభావ. ఈ సమస్త లోకానికి చర అచరాలకు నీవే తండ్రివి, నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువు. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవ్వరూ ఉండలేరు. అపరిమిత శక్తి సంపన్నుడా, 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు? కాబట్టి ఈ సమస్త లోకానికి, అందుకే మనం చూసాము అంతకుముందు కూడా, సర్వలోక మహేశ్వరం అని చెప్పారు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అని చెప్పారు. అంటే ఆయనే ఈ సర్వలోకాలకి కూడా మహేశ్వరుడు. అలాగే చర అచరాలకు, కదిలేవి కదలనివి, కదలని వాటిలో కూడా ప్రాణం ఉంటుంది. ఇప్పుడు చెట్లు ఉన్నాయి, వాటిలో కూడా ప్రాణం ఉంటుంది. ఒక కొండ ఉంది, కొండకు కూడా ప్రాణం ఉంటుంది. ఇంతకు ముందు కూడా కొండలు ఎగిరేవంట, వాటికి శాపం వల్ల అలా అలా ఉన్నాయన్నమాట పర్వతాలు. అట్లా వాటికి కూడా ప్రాణం ఉంది. కాబట్టి వాటన్నింటికి కూడా నువ్వే తండ్రివి, నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువు. అంటే భగవంతుని మించిన ఆధ్యాత్మిక గురువు ఇంకెవరు ఉంటారు? అందుకే జగద్గురు అని చెప్తారు ఆయన్ని. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవరు ఉండలేరు. మనం అందుకే 7వ అధ్యాయంలో చూసాము. మత్త పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మై సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. నాకంటే అధికులు గాని, నాతో సమానులు గాని ఎవరూ లేరు. ఈ గ్రహాలన్నీ, ఈ లోకాలన్నీ ఎలా ఉన్నాయి? ఆ దారంలో సూత్రం, ఆ ముత్యాలు కూర్చబడినట్లు ఇవన్నీ కూడా నా మీద ఆధారపడి ఉన్నాయని చెప్పారు భగవంతుడు. అలాగే అపరిమిత శక్తి సంపన్నుడా, అసలు నీ యొక్క శక్తి ఎలా ఉంటుంది? అన్లిమిటెడ్, లిమిట్లెస్ అన్నమాట. 3 లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉండగలరు? ముల్లోకాలలో కూడా నిన్ను మించిన వాడు ఎవరైనా ఎలా ఉండగలరు అని అర్జునుడు చెప్తున్నారు. ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, కానీ అదే సమయంలో నా మనసు భయంతో కలత చెందినది. దేవదేవ జగత్ నివాస, దయ ఉంచి నీ భగవద్రూపమును చూపించు, దయించి నీ భగవద్రూపమును చూపించు, అనుగ్రహించు. ఎల్లప్పుడు అంటే ఎప్పుడు ఇంతకు ముందు ఎప్పుడు చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, కానీ అదే సమయంలో మనసు చాలా భయంతో కలచెందింది. ఎందుకు? ఫస్ట్ ఏమో అద్భుతంగా చూశారు ఆ విశ్వరూపాన్ని, తర్వాత ఎటు చూసిన భయంకరమైన రూపాన్ని, అంటే ఆ విపరీతమైన ముఖాలు, విపరీతమైన నోర్లు, ఆ నోర్లోకి ఎవరెవరో వెళ్ళి చనిపోతూ ఉండడం. ఒక భక్తుడు అనేవాడు ఏంటంటే అంత దారుణమైన హింసని చూడలేరు అనమాట. అదంతా నేను చూడలేకపోతున్నానని చెప్పారు. అలాగే దేవాది దేవుడు నువ్వు, జగానికి నివాసుడు, జగన్నివాసుడు నువ్వు, దయ ఉంచి నీ భగవద్రూపాన్ని చూపించు, అలాగే నన్ను అనుగ్రహించు. ఓ విశ్వరూప, ఓ సహస్ర రూప, మునుపటిలాగే కిరీటము, గద, శంఖ, చక్రములను ధరించిన నిన్ను చూడదలిచాను. 4 భుజాలతో పూర్వరూపంలోనే నాకు సాక్షాత్కరించు. కాబట్టి ఆ చతుర్భుజ ఆకారాన్ని కూడా ఆయన చూడాలనుకుంటున్నారు. ఈ యొక్క విశ్వరూపాన్ని చూసిన తర్వాత మళ్ళీ ఆ యొక్క చతుర్భుజ రూపాన్ని కూడా చూడాలనుకుంటున్నారు. ఇదంతా ఎవరు చెప్తున్నారు? అసలు ఇటువంటి చూడలేను అని ఎంతో ఏకాగ్రతతో ఉండే అర్జునుడు అనమాట. శివుడితో యుద్ధం చేసి పాశుపతాస్త్రాన్ని పొందాడు. ఒక్క బాణంతోనే వాయువుని కూడా బంధించగలను, కానీ మనసును బంధించలేనని చెప్పాడు. చాలా చాలా భయానికి గురవుతున్నాను, దయచేసి ఈ విశ్వరూపాన్ని ఇంకా చాలించండి అండి, నేను ఇంకా చూడలేకపోతున్నాను, దయచేసి దయచేసి అని ఆయన రిక్వెస్ట్ చేస్తూ ఉన్నారు. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత విశ్వరూపాన్ని సంతోషంగా నీకు చూపించాను. ఎలా అంటే అలా చాలా సంతోషంగా చూపించారు అర్జునుడికి. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపం నీకు ముందు ఎవడూ ఎప్పుడూ చూడలేదు. కాబట్టి నీకే ఫస్ట్ టైం చూపిస్తున్నాను. ఎంత సంపూర్ణమైన ఈ విశ్వరూపాన్ని సంతోషంగా నీకు చూపించాను. ఇది ఎట్లా ఉంది? చాలా తేజోమయంగా ఉంది. ఇది చాలా ఉత్తమమైనది, సనాతనమైనది, అనంతమైనది ఈ విశ్వరూపము. కాబట్టి ఈ విశ్వరూపాన్ని ఇంతకు ముందు కూడా ఎవరు చూడలేదు.
ఇదంతా చూసిన తర్వాత ఇక్కడ సంజయుడు ఆయన యొక్క పులకింతని ఇక్కడ చెప్తున్నారు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. సంజయుడు ధృతరాష్ట్రునితో ఇలా అన్నాడు. మనం మళ్ళీ బ్యాక్ వెళ్తున్నాం. ఎక్కడ సంజయుడు ధృతరాష్ట్రుడికి వివరిస్తూ ఉన్నారు ఇక్కడ యుద్ధరంగంలో ఏం జరుగుతుంది అనేది. కాబట్టి ఆయన కూడా సీసీ కెమెరాలో మనం ఎలా అయితే చూస్తూ ఉంటామో లైవ్ లో, అట్లా యుద్ధంలో జరుగుతున్నదంతా కూడా, ఆ యుద్ధ రంగంలో జరుగుతున్నదంతా కూడా ఆయన చూస్తూ ఉన్నారు. కాబట్టి ఆయన విశ్వరూపాన్ని కూడా చూసి చాలా పులకించిపోయి ఇలా అంటున్నారు. భగవంతుడైన కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. చివరికి అతను తన ద్విభుజ రూపాన్ని అతనికి చూపించాడు. తద్వారా భయపడే అర్జునుడిని ఓదార్చాడు. ఎలా అయితే అర్జునుడు అడిగాడో అలాగే ఫస్ట్ ఏమో ఆ విశ్వరూపాన్ని చాలించి చతుర్భుజ రూపాన్ని చూపించారు. తర్వాత తన శ్యామ సుందరమైన ద్విభుజ ఆకారాన్ని, ద్విభుజ రూపాన్ని అతనికి చూపించాడు. అప్పుడు అర్జునుడు భయపడే ఆ యొక్క అర్జునుడిని భగవంతుడు ఓదార్స్తూ ఉన్నాడు. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. అర్జునుడు ఇలా అన్నాడు. ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపము చూసి నా మనసు శాంతించినది. నేను మళ్ళీ నా సహజ స్వభావమును తిరిగి పొందాను. ఓ జనార్దనుడా, అంటే జనులందరినీ ఉద్ధరించేవాడా, అత్యంతమైన ఆ సుందరమైన నీ మనుష్య రూపాన్ని చూసి, ఆ శ్యామ సుందర రూపం, ఆ మురళిని అట్లా పెట్టుకుని ఆ ఉండే ఆ యొక్క ద్విభుజాకారాన్ని చూసి నా మనసు ఇంకా శాంతించింది. నేను మళ్ళీ నా సహజ స్వభావాన్ని తిరిగి పొందాను. అంటే నేను నిన్ను అంతకుముందు ఎలా అయితే దర్శించానో అలా దర్శించిన తర్వాత నా యొక్క ఆ భయం అదంతా కూడా తొలగిపోయింది. నేను నిన్ను మళ్ళీ అలా చూడగలుగుతున్నాను. ఇక్కడ జనార్దనాన్ని ఎందుకు అంటున్నారు? ఆ జనులను ఉద్ధరించేవాడు కాబట్టి ఆయన్ని కూడా ఇక్కడ ఉద్ధరిస్తున్నారు. ఎందుకు? ఎప్పుడైతే ఆ విశ్వరూపాన్ని ఇంకా చాలించాలి అన్నారో వెంటనే ఆ అర్జునుడు చెప్పిన మాటని ఆయన పాటించారనమాట. మళ్ళీ భగవంతుడు ఇక్కడ ఏం చెప్తున్నారు? శ్రీ భగవానువాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శన కాంక్షిణః. నీవు చూసే నా ఈ యొక్క రూపము దర్శనం పొందటం ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుతుంటారు. నాహం వేదైన తపసా న దానేన న చేజ్యయా శక్య ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా. నీకు ప్రాప్తించిన ఈ విశ్వరూప సందర్శనం వేదాధ్యయనము వలన గాని, తపస్సుల వలన గాని, దాన ధర్మాల వలన గాని, లేదా యజ్ఞముల వలన గాని లభించదు. ఎప్పుడైతే ఆ యొక్క భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని ఆ యొక్క చూసిన తర్వాత అర్జునుడు శాంతించారో అప్పుడు భగవంతుడు చెప్తున్నారు, ఇట్లా నీకు ఉన్న నీ ముందున్న ఈ శ్యామ సుందర రూపాన్ని చూడాలని చాలా మంది దేవతలు వీళ్ళందరూ కూడా అనుకుంటూ ఉంటారు. అది కూడా దుర్లభమైనదే. అలాగే విశ్వరూప దర్శనం చేయాలని చాలా మంది అనుకుంటూ ఉంటారు. వేదాధ్యయనం చేసే వాళ్ళ వల్ల కానీ, తపస్సులు చేసే వాళ్ళ వల్ల కానీ, దాన ధర్మాలు చేసే వాళ్ళ వల్ల కానీ అలా ఈ అందరికీ లభించదు. ఎవరైతే భగవంతుని యొక్క భక్తితో సేవలో ఉంటారో అటువంటి వారికి ఈ యొక్క శ్యామసుందర రూపమైన కోరుకుంటే ఇటువంటి రూపాలైన ఆ చతుర్భుజాకారం ఇవన్నీ దొరుకుతూ ఉంటాయి. అందుకే మనం ఏం చేయాలి? తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నైన సేవయ. గురువు యొక్క పాదాలను పట్టుకుంటే మనం భగవంతుణ్ణి చూడొచ్చు. ఎందుకు? మనం యొక్క ఈ ప్రాకృతమైన ఈ భౌతికమైన కళ్ళ ద్వారా మనం భగవంతుని యొక్క ఏ రూపాన్ని కూడా దర్శించలేకుండా ఉన్నాము. ఈ దివ్యమైన రూపాన్ని దర్శించడానికి ఒకే ఒక్క మార్గం ఏంటంటే భక్తి మార్గం. భక్తి మార్గం యొక్క మొదటి విషయం మనం 9వ అధ్యాయంలో చూసాము. నేను ఈ శరీరం కాదు, నేను ఆత్మ. మన హృదయంలో పరమాత్మ ఉన్నారు. ఎల్లవేళ మనం భగవంతుని పట్ల ప్రేమను కలిగి ఉండాలి. భగవంతునికి కృష్ణుని పైన ప్రేమని కలిగి ఉండాలి. కాబట్టి ఇది అలా పొందాలి అని చెప్పడం చూసాము. భక్త్యాత్మనన్యయా శక్య అహమేవం విధోర్జున జ్ఞాతుం త్రష్టుంచ తత్వేన ప్రవేష్టుంచ పరంతప. ఓ అర్జున, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందే నిల్చుని ఉన్న నన్నుగా యథార్థంగా తెలుసుకోబడతాను.
అనన్యమైన భక్తి చేత మాత్రమే ఇట్లా నీ ఎదురుగా ఉన్న అంటే ఈ శ్యామ సుందర రూపాన్ని తెలుసుకోబడతాను. ఓ పరంతప, ఈ విధంగా నా దివ్య దృష్టిని పొందిన పిదప నాతో ఏకీభావ స్థితిని పొందవచ్చు. అంటే ఆ విధంగా మనము భగవంతుని యొక్క భావస్థితిని మనం పొందవచ్చు. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పనం అనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమ లక్ష్యముగా చేసుకుని సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు. మత్కర్మ కృన్ మత్పరము. మత్ అంటే నాకు, నా కోసం ఎవరైతే కర్మలు చేస్తూ ఉన్నారో, ఎలా వాళ్ళ యొక్క కామ్య కర్మలు అంటే సకామ కర్మలు, అలాగే మానసిక కల్పనం అంటే ఇలా చేయవచ్చు అలా చేయవచ్చు అని అనుకోవడం, అటువంటి కల్మషముల నుండి విముక్తి అవ్వాలన్నమాట. నా పట్ల భక్తితో ఉంటూ భగవంతుని కొరకే కర్మ చేస్తూ అదే వాళ్ళ యొక్క జీవిత పరమ లక్ష్యంగా చేసుకుని ఉండాలి. అలాగే సర్వభూతముల పట్ల నిర్వైరస్ సర్వభూతేషు. నిర్వైరస్ సర్వభూతేషు, వైరి అనేది కలిగి ఉండకూడదు. యస్ సమామేతి పాండవ, అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు అని ఇక్కడ భగవంతుడే చెప్తున్నారు. అందుకే మనం చూస్తూ ఉంటాం కదా, ఎప్పుడైనా మనం గనక ఆ యొక్క అంటే ఎగ్జాంపుల్గా మనం పిల్లల్ని రోడ్డు దాటించాలనుకోండి, వాళ్ళు మనం చేపట్టుకుంటారు, కానీ మనం ఏం చేస్తాము, అట్లా కాదని మనం వాళ్ళు చేపట్టుకుంటాము. ఎందుకు? వాళ్ళు భయపడవచ్చు, అలాగే మనం భయపడవచ్చు. వాళ్ళు మనం చేపట్టుకున్నారంటే భయంతో ఆ చేయి వదిలేస్తారేమో ఆ రోడ్డు మీద, వాళ్ళకి ఇబ్బంది కలుగుతుంది. కానీ మనం వాళ్ళు చేపట్టుకున్నాము అంటే మనం భయపడినా వాళ్ళు భయపడినా ఇబ్బంది లేదు. మనమైతే వాళ్ళ చెయ్యి వదిలిపెట్టమన్నమాట. అలాగే మనం ఒక్కసారి భగవంతుని వైపు మనం చెయ్యి ఇచ్చామంటే, మనం చెయ్యి చాపామనుకోండి, భగవంతుడా నన్ను కాపాడు, నేను నీ కొరకు వస్తున్నాను అని, అప్పుడు భగవంతుడే మన వైపుకు వస్తారు. భగవంతుని యొక్క నామాలని మనం జపిస్తూ కీర్తిస్తూ ఈ భవసాగరాన్ని దాటిస్తారు అని చెప్తున్నారు. అందుకే మనకి శ్రీమద్ భాగవతంలో మనం కూడా చూసాం కదా, సమాశ్రితాయే పదపల్లవ ప్లవం మహత్పదం పుణ్య యశోమురారే భవాంబుధీర్వత్స పదం పరం పదం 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 యద్విపదాంన తేషాం. ఇక్కడ ఏంటి? పదం పదం యద్విపదాం. కానీ అక్కడ భగవంతుని యొక్క లోకంలో అంతా కూడా ఆ భవసాగరం అనేది ఒక చిన్న ఆవు దూడ కాలి గిట్టలో ఉండే చిన్న నీటిలో గుంతలాగా అయిపోతుంది అనమాట. కాబట్టి ఇక్కడ ఇంకా నిష్కామ కర్మ యోగం వైపు మనం వెళ్ళాలి అనేది. మత్కర్మ కృన్ మత్పరము, ఆయన కోసమే మనం కర్మలు అనేవి చేస్తూ ఉండాలి. అవి ఎలా సాధ్యమవుతుంది? మనం ఇంతకు ముందు చూసాం, నవవిధ భక్తి మార్గాలు: శ్రవణం, కీర్తనం, విష్ణు స్మరణం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదనం, పాదసేవనం, ఇట్లా 9 నవవిధ భక్తి మార్గాలు ఉన్నాయి. వాటిలో మనం ఏది చేయగలిగితే అది చేయడానికి ప్రయత్నం చేస్తూ ఉండాలి. అలాగే మన చుట్టూ ఉన్న జీవరాశుల పట్ల కూడా వైరిభావం అనేది పెట్టుకోకూడదు. కాబట్టి అటువంటి వాళ్ళు నన్ను చేరుకోవచ్చు, అటువంటి భక్తులు అని ఇక్కడ చెప్తున్నారు. అందరూ కూడా అన్మ్యూట్ చేసుకున్న నాతో పాటు చెప్పండి: హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ కృష్ణ కృష్ణ రామ హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ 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 హరే హరే రామ హరే రామ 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 హరే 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 కృష్ణ రామ రామ హరే రామ హరే రామ హరే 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 రామ కృష్ణ రామ హరే రామ హరే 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 రామ హరే రామ హరే రామ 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 హరే హరే రామ హరే రామ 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 హరే హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ పంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద్ की जय. नमः श्री हरदास ठाकुर की जय. जगत गुरु श्रील प्रभुपाद की जय. भगवत गीता भागवत ग्रंथाల की जय. జై
కృష్ణం వందే జగద్గురు. జగద్గురు. ధన్యవాద్ ప్రణామములు ప్రభు. రేపు మనకి ఈ భక్తి షట్కములో అంటే ఈ భక్తి అనే 6 అధ్యాయాల్లో రేపు లాస్ట్ అధ్యాయము, అలాగే భక్తి యోగము, ఆ అధ్యాయం పేరే భక్తి యోగము. కాబట్టి ఎవరు కూడా మిస్ అవ్వకుండా రేపు అందరూ అటెండ్ అవ్వండి. ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే మీరు